สบายดีพี่น้อง สวัสดีจ้า สวัสดียามเช้าๆ บรรยากาศดีๆ พี่น้อง แคมเซ เซหยังวะ คือกันเซหยังวะพี่น้อง บรรยากาศแคมเซเด้อจ้า ยังอยู่ที่บ้านเพิ่นอยู่พี่น้อง เผ่าผู้ไทย บ้านผู้ไทย บ้านเพิ่นก็นิยมทำอาชีพปลูกม่อนเลี้ยงม่อน ต่ำหูบเนาะ สาวไหม คือเป็นไหมแท้เด้อพี่น้อง ไหมม่อนนะ แต่สมัยก่อนบ้านเฮาก็เคยเฮ็ดเนาะ แต่ว่าแต่สมัยเฮาเกิดมา แต่ว่าเกิดมาก็บ่เห็น ได้เห็นแต่ผู้แม่เพิ่นเล่าให้ฟัง วิธีการสาวไหมนะ ก็หากะสิมาเห็นพี่น้องเอ้ย ก็สิมาเห็นมื้อนี้ล่ะค่ะ สิพาพี่น้องไปเบิ่งวิธีสาวไหมนะจ๊ะ มาเบิ่งวิธีการเอิ้นสาวไหมเด้อเนาะ สาวม่อนไหม สาวไหมม่อนเด้ ไหมม่อน ผู้ไทยเด้อค่ะ เออ ของประเพณีผู้ไทยเนาะ มันสาวได้ทีละเส้นจังซี่บ่ แม่น เออ ป้าดึงได้ ดึงแบบนี้ เออ ดึงแบบนี้เลย มันก็สิดึงของมันไปเรื่อยๆ อะ เออ จนเหลือเป็นตัวด้วงดักแด้ เออ อันนี้พี่น้อง มัน ดักแด้ ตัวแดงตัวนี้แหละกะ อันนั้น เอาใหม่ เออ พี่น้องมาดูวิธีการสาวไหม ป้านางก็เกิดมานางก็ยังบ่เคยเห็นนะคะ เออ ก็ได้ใหญ่มาหากะเห็นนะนี่ เห็นแต่พ่อแม่เล่าให้ฟัง ไหมของแท้ได้ไหมสดเด้ เออ ไหมม่อน แพงอยู่ขายนะ แพง เอามาว่าที่อันถ่ายมันเบิ่งในอันนั้นน่ะ เพิ่นถามซื้อได้ราคาเท่าใด ขายแพงนะ ขายแพงค่ะ ที่เพิ่นต่ำนะ ล้านค่ะ 3,000 บาทค่ะ 3,000 บาทค่ะ ผืนละล้าน ผืนละล้านค่ะ ผืนเล็กๆ นะคะ อันนี้คือ ตัวม่อน ดัก ตัวม่อน ตัวดักแด้ ตัวแด้ ตัวม่อนเทียนะ เดี๋ยวมันอยู่ข้างใน แม่น มันอยู่ข้างใน อันนี้ค่ะ อันนี้ค่ะ เดี๋ยวสันมันก็อยู่ข้างใน นี่ๆ ตัวดักแด้น่ะอยู่ข้างใน แม่น เด็ก เด็กสาวมา หลังจากสาวตัวนี้เบิดก็สิเหลือแค่นี้นะคะ เด็ก เราก็ต้องแกะ เราก็ต้องแกะกินนะคะ เดี๋ยวแกะให้ มันหมดใช่ไหม เราเอามากิน เอา บ่ได้เคยกินค่ะ บ่ได้สิบอกเคยกิน อยู่กรุงเทพฯ ก็ขายเต็มที่อยู่ อยู่กรุงเทพฯ เขาขายแพงนะคะ ไม่สดนะคะ อันนี้สดๆ แม่นบ่ อันนี้สดๆ ค่ะ ค่ะ กินได้เลยแม่นบ่ กินได้เลยค่ะ ว่าสุกแล้ว เดี๋ยวกินให้ดูนะคะ คือตัวดักแด้ที่พี่น้องกินกันได้แหละค่ะ ซ้ำสิมันเนาะ มันสดเนาะ สาว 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 เออ วิธีการสาวไหมพี่น้องเอ้ย เกิดได้ใหญ่มาหากะเคยเห็นนะคะ บัดนี้เฮากลับไปย้อมสีบ่ ย้อมสี ย้อมสีให้เขาตำมาดิ เออ บ่ละ หลังจากสาวแล้วต้องตากแดดต้องหยังบ่ เออ ต้องไปตากแดดก่อน เฮาเฮ็ดสีมันเอ้ย เออ คันเฮาจะเฮ็ดสี นี่ค่ะ เฮ็ดสีแล้วก็ตากแดด อ๋อ อ๋อ ผืนละล้านพุ้นติ ค่ะพี่น้อง มาก็ได้เห็นนะคะ เกิดได้ใหญ่มาบ่เคยเห็นจักเทื่อ เราเคยเห็น ไปเบิ่งตัวสิตำบัดนี้ ตำกะตำมือเด้อพี่น้องเอ้ย ทอมือ ตำเองทอเอง โอ้ย คืองามแท้ อันนี้เป็นผ้าแพรบ่ จ้า ผ้าเบี่ยงค่ะ ผ้าเบี่ยงไหมม่อน ไหมแท้เด้อพี่น้อง ไหมตัวนั้นล่ะ ไหมสาวตัวนั้นน่ะ เออ จากตัวนั้นมาเป็นตัวนี้นะคะ เออ เออ นี่ดีเลยพี่น้อง ลายก็งามๆ เนาะ ลายงามอีหลีพี่น้อง ผืนเท่าไหร่นี่นะ ขายนะ 300,000 นะ ผืนละ 300,000 โอ้ย ก็พอซื้อแหละครับ ผืนละ 300,000 นะ พอซื้อบ่ พอซื้อ เอาแม่ ฉันก็สิขายให้ข้อยอะ ผืนละ ผืนนะเขาเบิ่ง แอบบ่ได้ ข้อยหลายๆ ไปเบิ่งก่อนแล้ว ข้อยแล้ว หลายบ่ ป้าเราตำ เออ ตำทีละลาย ผืนละลาย ผืนละลาย งาม คันไหมแบบนี้ คันอยู่ไทยเพิ่นตำเองเป็นไหมแบบนี้นะแพงๆ ได้ แถวไอ้ เดี๋ยวไปเบิ่งของป้าเราอยู่เฮือน ไหมเตของไอ้พวกเชียงใหม่เชียงรายขายแต่ผืนละ 7-8,000 พอได้ ขายนะ แบบเดียวกันกับของเฮาเนี่ยแหละ ไหมอันนี้เลย ไหมม่อนพี่น้องเอ้ย งามพี่น้อง เจ้าบ่ ผ่าเมื่อจนมาเป็น ว่าโควิดได้เลยเด้ ได้ผ้าแพรนี่ เนาะ งามอีหลี กับผ้า เอาไปใส่พวกบ่าวผู้สาวน้อย ยังสนใจทางพี่ต่ออยู่นะคะ อ่ะ สาวแม่สาว สาวเขาค่อยสิขึ้นจะมันเข้า หลานเขาจะไปใส่ ต้องต้มไปนำตลอดบ่ แม่น บ่ให้ใส่ไฟแฮงบ่ ใส่ไฟอ่อนๆ มันเลยจะมาอีกปะ มันก็เสียลงหอเพิ่นแล้วมันบ่ได้สาว เออ พี่น้อง นี่ค่ะ เบิ่งอยู่โต๊ะพี่ อันนี้กำลังตำ ตำนี่เป็นผ้าผืนใหญ่บ่ เออ นี่ ตัวใดนี่เป็นผ้าตัวนี้เลยนี่ อ๋อ กำลังตำนะ เป็นผ้าตัวนี้แหละ งามใด ผืนเท่าไหร่ จะเอาจักผืนหนึ่งนั่นนะ ผืนละ 300,000 จ้า 300,000 อ๋อ ผ้าเบี่ยงนะผืนละ 300,000 พี่น้อง ผ้าเบี่ยง อันผ้าใหญ่นี่เด้อซะ ผ้าใหญ่นี่เจ็ดนี่ 700,000 เออ ผ้าห่มนี่ ผ้าห่มป่าเอานี่ ผ้าห่มไหล่ สวยไหมคะ สวยไหมคะ คือได้เอาไปห่มนะครับ เป็นนี่นะ สวยไหมคะ เป็นไหมแท้ เอาตัวสวยนี่ค่ะ เบี่ยงลงวัดก็ได้ค่ะ ห่มก็ได้นะคะ เอาไปเบิ่งดูผืนหน่อยนะ ตู้ก็ได้นี่งาม ตู้ก็ได้ อันนี้แหละงามนะคะ โอ้ย ผ้านี่ เป็นผ้าตุ้มตัวนี้นะ ผ้าตุ้ม งามบ่พี่น้อง 300,000 ก็บ่ได้ฮอดพันเด้อค่ะ ประมาณ 800 900 บาท มักสีนี่หรือสีโน่นคะ 300,000 ลายไหนคะ สีนี่ละเด่นกว่าข้อยว่า เออ เอาตัวนี้แหละงาม ลายคนละแนวเนี่ย คนละลาย แต่ว่า คนละลาย สีเดียว สีเดียว คนละลาย ตัวนี้งาม คนละลาย ข้อยก็มักผืนนั่นแหละ 300,000 บ่ นั่นแหละ เออ โอเค เอาผืนนั่นแหละ เอาใส่ถุงไว้ให้เพิ่น เดี๋ยวเพิ่นมาจ่ายเงินตอนแลง เอามาใส่โลดก็ได้ มาใส่ตอนนี้เหรอคะ เออ ใส่ตอนนี้แล้วห่มคอไปดีค่ะ ซื้อแล้วก็ใส่เลยนะคะ ควักเงินจ่ายด้วยนะคะ 300,000 บ่มีเงินกีบด้วยก่อนนะ โอ้ย ไปเบิ่งแล้วก็ต้องซื้อนะครับพี่น้องครับ ผืนละ 300,000 งามงาม เฮ้ย งามนี่นะ ไหมมอนไหมแท้พี่น้อง ต่ำเองทอมือ ลงกันจังนั้น ว่าเป็น 8 โมง 9 โมงก็จะลง ลงใส่ เออ เพิ่นต่ำเป็นลายเด้อพี่น้อง หนึ่งลาย สวยปะครับพี่น้อง สบายดีพี่น้อง ผ้าค่ะ ผ้าไหมมอนนะคะ สวยนะคะ เข้ากับชุดนะคะ ซื้อแล้วก็ใส่โลด โอ้ย นั่นก็คือบรรเลงเพลงม่วนแท้บัดนี้พี่น้อง นี่ค่ะ สวยปะคะ ก็สวยกะหยังนะคะ แม่นบอกผู้บ่าววิลาบอก มามื้อเดียวก็เป็นบ่าวผู้ไทยแล้วบอก อ๋อ เกิดอยู่พี่เด้ อ่ะบอก บ้านเกิดเมืองนอน บ้านเกิดอยู่พี่เมืองนอนอยู่พุ้น อ๋อ เกิดอยู่พี่นอนอยู่พุ้น แม่ เจ้าของผ้าไหมต่ำนะคะ อันนี้คือคุณแม่ที่ต่ำผ้าไหมนะคะ คุณแม่อายุจักปีแล้ว แม่อายุจักปีแล้วคะ แม่เป็นจักปี 87 ป้า 87 มันคือยังใสออกตองอยู่แท้ ป้า คนผู้ไทยนี่ขนาดเฒ่าแล้วก็ยังงามเนาะ คนงามแต่เก่าเพิ่นว่า ขนาดเฒ่าแล้วก็ยังงามอยู่คนผู้ไทยนะพี่น้อง เออ อยากได้ผัวผู้ไทยได้บัดนี้ มีอยู่บ่ผู้ไทยดิ แต่ได้บ้านก็ขึ้นมายาก ขึ้นมาหยังก็ลำบากกระดอกพี่น้องเอ้ย อยู่สูงกระดอกกระเดี้ย เออ เพิ่นก็ยังจบยังงามเนาะพี่น้อง เพิ่นก็เฮ็ดอาชีพนี่แหละพี่น้อง ต่ำผ้าขาย เป็นผ้าไหม ผืนนี่ละงามนี่เนาะ นี่ ลายนี่ก็งามได้ เห็นเอฟซีว่าอยากได้อยู่เพิ่นว่า เอฟซี ผืนละล้านนะคะ อันนี้ผืนละล้าน นะคะ ผืนละล้านนะคะ มันเป็นผืนใหญ่นะ ค่ะ ล้านหนึ่งเท่าไหร่คะ เฉลี่ยออกไป 3,000 บาทค่ะ 1 ล้านก็ 3,000 บาท ส่วนที่พ่อล่าซื้อนี่ก็ผืนน้อยนี่ก็ 300,000 ก็ประมาณ 800 บาท 800-900 พี่น้องเอ้ย บรรยากาศ มาบ้านเพิ่นก็ได้เห็นอย่างหลายๆอย่างพี่น้อง มาบุญผู้ไทย บุญประเพณีเพิ่น บุญเดือน 3 ออกใหม่ 3 ค่ำ เป็นบุญเปิดประตูเล้า อิหยังของเพิ่นนี่แหละพี่น้อง มื้อนี้ก็ได้เห็นไปเบิ่งเขาเพิ่นสาวหลอก เกิดได้หยังมาฮักก็เคยเห็นพี่น้อง แล้วก็ได้ผ้าแพรนะคะ ผืนละ 300,000 กีบ 300,000 กีบพี่น้อง สวย ลายสวย เพิ่นทอมือให้เนาะ ก็ละเอียดก็สิส่ำนี่แหละพี่น้อง แต่ก็งาม สักก็สิฝากบรรยากาศไว้ส่ำนี้ก่อนเด้อจ้าพี่น้องจ้า เดี๋ยวสิไปเบิ่งงาน ไปงานเบิ่งก่อน ฝากบรรยากาศไว้ส่ำนี้แหละจ้า ฝากติดตาม ฝากกดไลค์ กดแชร์เด้อจ้าพี่น้องจ้า สวัสดีค่ะ